తాత తాత నువ్వు ఎంత పని చేసినావు ఏ తాత నా తాత నా తాత నా దోస్తులు నన్ను లెక్క ఎత్తలేరు కాదు తాత నా తాత తాత నాకు పోర్లేదని నన్ను పేరు పెడతారు కాదు తాత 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 నాకు ఇది అనిపిస్తుంది కాదు తాత నా తాత తాత నాకు ఇడు డబ్బు దైతలేదు కాదు తాత నా తాత తాత నేను కూడా నీతో రాతనే తాత నా తాత తాత పొల్ల నన్ను చూసి నాకు ఇదే